우리 시원한 나라에 하십시오. 다시 하늘에서 이룬 것 같이 땅에서 이루어집니다. 날 우리에게 이용할 형식을 주읍시오. 우리가 우리에게 해제해 지은 자를 살아줄 것 같이 우리 자를 살아야 할 수 없시오. 우리를 시원을 들게 하지 마십시오. 나만하게 수고하소서. 나라와 혼자 하여금과 아버지 하나님께 영원한 싸움 다이다. 하늘, 독일신의 슈라크리스도 이름으로 부탁드립니다. 하늘에 계신 아버지, 이름이 모르게 여기는 나라의 마음씨며 뜻이 하늘에서 이룬 것 같이 이 땅에서 이루어지는 오늘 우리에게 이용할 형식을 주읍시오. 우리가 우리에게 지은 자를 살아야 할 것 같이 우리를 시원을 들게 하지 마십시오. 나만하게 수고하소서. 나라와 권세와 명광, 아버지 하나님께 영원히 있사옵나이다. 아멘, 하늘에 계신 아버지 하나님께 영원히 있사옵나이다. 나라와 권세와 명광, 아버지 하나님께 영원히 있사옵나이다. 우리가 우리에게 지은 자를 살아야 할 것 같이 우리를 시원을 들게 하지 마십시오. 나만하게 수고하소서. 나라와 권세와 명광, 아버지 하나님께 영원히 있사옵나이다. 아멘, 하늘에 계신 아버지 하나님께 영원히 있사옵나이다. 아멘, 하늘에 계신 아버지 하나님께 영원히inté 사는 place. extremely consciousión에 오면